ఈరోజు బోరెడ్డి రామసుబ్బారెడ్డి, సో మా మిత్రుడి వాళ్ళ చిన్నాన్న, ఆయన జ్ఞాపకంగా ఈరోజు అన్నదాన కార్యక్రమం రామపల్లి, కడప జిల్లా రామపల్లి ఎస్టీ ఇలాంటి పేదలకు ఇంకా సపోర్ట్గా నిలవాలని, పేదలకు ఆకలి తెరచాలనేది కాన్సెప్ట్తో మేము అనేక చోట్ల అన్నదాన కార్యక్రమం చేస్తున్నాం. కడప రిమ్స్ దగ్గర, అలాంటి పొద్దుటూరు గవర్నమెంట్ హాస్పిటల్ దగ్గర ఇట్లా నిరుపేద కుటుంబాలకు కూడా బర్త్డేలు ఇలాంటి ఒక పూట అన్నదానం చేయడం చాలా సంతోషం. ఇంకా ఆ అన్నదాత సుఖీభవ, ఆకలి తీర్చేది చాలా పుణ్యంతో వస్తుంది. అన్నం పరబ్రహ్మ స్వరూపం. ఆ అన్నాన్ని వృధా చేయకుండా పేదలకు పెంచడం అనేది చాలా శుభ పరిణామం. ధన్యవాదాలు. థ్యాంక్ యూ శంకర్. ఆయన ఆత్మకు శాంతి చేకూరాలని మనసారా భగవంతుడు ఎక్కడున్నా కూడా ఆయన ఆత్మశాంతి చేకూరాలని భగవంతుని కోరుకుంటూ సెలవు తీసుకుంటున్నాను. నమస్తే. చేసుకుంటారా?